अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्दे गुरून् सभक्तांश्च ईशमवतारकान्। तत्प्रकाशश्च तच्छक्तिः श्रीकृष्णचैतन्यसंज्ञकाम्। वन्दे श्रीकृष्णचैतन्यनित्यानन्दौ सहोदितौ गौरोदये पुष्पवन्तौ सान्धौ तमानुधौ। अनर्पितचरीं चिरात् करुणयावतीर्णः कलौ समर्पयितुमुन्नतोज्ज्वलरसां स्वभक्तिश्रियम्। हरिपुरटसुन्दरद्युतिकदम्बसन्दीपितः सदा हृदयस्कम्बरे स्फुरतु वः शचीनन्दनः। राधाकृष्णप्रणयविकृतिह्लादिनी शक्तिरस्मात् एकात्मभानपि भुवि देहभेदौ गतौ तौ। चैतन्याख्यं प्रकटमधुना तद्द्वयञ्चैक्यं आप्तं राधाभावद्युतिसुभवललितं नमो कृष्णस्वरूपम्। श्रीराधायाः प्रणयमहिमा कीदृशो वा निर्भेति येनाद्भुतमधुरिमा कीदृशी वा मदीया। सौख्यं चैष तदनुभवतः कीदृशं वेति लुभात् तद्भावाढ्यसमजनि शचीगर्भसिन्धुः हरीन्दुः। सङ्कर्षणकारणतुयशायी गर्भोदशायी शेषांश्च यस्यां सकलाः स नित्यानन्दो रामः शरणं ममास्तु। मायातीते व्यापि वैकुण्ठलोके पुनश्चर्ये चतुर्भुजमध्ये रूपं यस्योद्भाति सङ्कर्षणाख्यं तं नित्यानन्दं रामं प्रपद्ये। महाविष्णुर्जगत्कर्ता मायया यस्य जैतव तस्यावतारजदेव अद्वैताचार्य ईश्वरः। अद्वैतं हरिरद्वैताचार्यं भक्तिसंशयाद् भक्तावतारम् ईशन्तम् अद्वैताचार्यम् आश्रये। पञ्चतत्त्वात्मकं कृष्णं भक्तरूपस्वरूपकं भक्तावतारं भक्ताख्यं नमामि भक्तिशक्तिकम्। जयतां सुरतौ पङ्गोर्मम मन्दमतेर्गतिमत्सर्वस्वपदाम्भोजौ राधामदनमोहनौ दिव्यद्वृन्दारण्यकल्पद्रुमाधरत्नागारसिंहासनस्थौ श्रीमद्राधाश्रीगोविन्ददेवौ प्रेष्ठालीभिर्सेव्यमानौ स्मरामि। श्रीमद्रासरसारम्भी वंशीवटतटस्थितकर्षणवेणुस्वनैर्गोपीर्गोपीनाथश्रियस्तनः। जय जय श्रीचैतन्य जय नित्यानन्द जय अद्वैतचन्द्र जय गौरभक्तवृन्द। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। हरेर्नाम हरेर्नाम हरेर्नामैव केवलम्। कलौ नास्त्येव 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 गतिरन्यथा। हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे हरे। সমবেত আজিকার শ্রীবাস অঙ্গন নরসিংপুরর বেকিঙ্গার বুলতারা গাঙ এহানাত পরম বৈষ্ণবী ইমা গিথানক আগ নিত্যধাম প্রাপ্ত অসে, নিয়তি সিংহ গিথানক। এবং তেই সুযোগ্যা আমার দিদি রীতাদি, তেই আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে নেতৃত্ব দেছিলি। যেগর নেতৃত্বে আজি সুদেষ্ণা শহীদ অনার কারণে আমি জাতি স্বীকৃতি পেইলাং, ভাষা পেইলাং, সমাজর হাবিতা পেইলাং। ঔ আন্দোলন উহানর লগে আমিও জড়িত আছিলাং, উহানর কারণে আমার প্রেম আহান আছে, সম্পর্ক আহান আছে। আজি দিদির মালক মরেছেহান সমগ্র মণিপুরী সমাজর শহীদ সুদেষ্ণার ভাষা আন্দোলনর হাব্বির মালক আগত বসে। ঔ নিঙে আমি সমগ্র সমাজর তরফেত্ত আমি দুঃখ প্রকাশ করিয়ার। এবং লাইভ ভিডিওর মাধ্যমে ভারত বাংলা পৃথিবী জুড়িয়া যত আমার ভাষাপ্রেমী শহীদ সুদেষ্ণার রক্ত বলিদানে যেতার অবদান, যেতার কানিঙে আমি মহাযজ্ঞ পাথারকান্দিত করেছিলাং। আজি আমার ইমা গিথানক এগো সুযোগ্য জিলক আগ হিসাবে এ ভাষা আন্দোলনে দিদি আসিলি। তেইর আমন্ত্রণ উহানরে শ্রদ্ধা জানিয়া এ নামে আর মিও আশ্রয় আহান করিয়া হাবির লগে কৃষ্ণ কথা খানি টটরলে। এবং কৃষ্ণ কথা মাধ্যম এহানলো হাবির লগে যেহান পরিচয়হান গঠন অর, উহান অমর পরিচয়হান। অন্যান্য পরিচয় তো আজি আছে কালি নেই, কিন্তু নামের পরিচয় যেহান, নামের বন্ধনহান যেহান বুলতারা, এহান জন্মে জন্মান্তরের বন্ধনহান। সাংসারিক বন্ধন যেতা আছে, উতা আজি আছে কালি নেইতা। নামর বন্ধন উহান জন্মে জন্মান্তরের বন্ধনহান। আজিকার নাম এহানাত মি ঔ লাইন উগলো মি ব্যাখ্যাহান। সত্য ত্রেতা দ্বাপর কলি, চারি যুগ এহানি যে যুগ আহান। আমি ভাষাহানলো সত্য যুগ, ত্রেতা যুগ, দ্বাপর যুগ, কলি যুগ বুলিয়ার। মূলেতে সত্য যুগে যেতা আসিলা, উতাই ত্রেতা যুগে আসিলা, ত্রেতা যুগে যেতা আসিলা, উতাই দ্বাপর যুগে আসিলা, দ্বাপর যুগে যেতা আসিলা, উতাই কলি যুগে আইলা। আমি যে হুদ্দা কলি যুগে এবাকা আসিতা না, সত্য যুগেত্ত প্রভুর লগে আইতাম। উহানে মৃতা বৈষ্ণব ইমা গিথানকে গজে আমারাংত বেরিয়া গেলিগা মাহিতে ধর্মর পথেগত্ত আরাক জাগা আনা যিতইগা হান নাগই। যেসাদে ভরণ এহানাত যেতা পানি পড়ের এতা নর্মদা, নালা, নদী, হাব্বিতা বাইহা ইয়া সমুদ্রে তা না পৌঁছেগা পেয়া। ভরণর পানি এতা, তা তার গতিহান না লমর। অতএব বারো পানি এতা গজে কারগা বারো লামের মে আকতাই গুলেরগ। উসাদে আমি কৃষ্ণচরণ না পাসি পেয়া। অনাদির আদি গোবিন্দ রাসস্থলী এহানাত গিয়া যুগল আরতিহান না পাসি পেয়া। যুগল আরতিতে নিজরে আত্মনিবেদন করিয়া প্রভুর চরণহানাত আত্মসমর্পণ নাসি পেয়া আমি জরম অইতে থাইতাঙাই, মরতে থাইতাঙাই। যেহানরে শঙ্করাচার্যই মাতেছেহান পুনরপি জননম্, পুনরপি মরণম্, পুনরপি জননী জঠরে শয়নম্। শঙ্করাচার্য ভারতবর্ষের মাঝে যেবাকা জ্ঞানহান না পাসিলা, ভারতবর্ষের মাঝে যেবাকা বেদহান না পাসিলা, ভারতবর্ষের মাঝে যেবাকা হিন্দু সনাতন ধর্ম সম্বন্ধে কিত্তাওহান না পেইলা সময়হানাতেই শঙ্করাচার্যের আবির্ভাব। যদি শঙ্করাচার্য আইয়া 11হান উপনিষদ ব্যাখ্যা না করে দিলইস, শঙ্করাচার্য আইয়া যদি ব্রহ্মসূত্র ব্যাখ্যা না করে দিলইস, তাহলে ব্যাসদেবর মহাভারত এহানতে মানে বুঝেও নারলাইস, ভাগবতহানও বুঝে নারলাইস, গীতাহানও বুঝে নারলাইস, হিন্দু সনাতন ধর্মহান আজিকার যে স্তরহানাত আয়া ফৌয়া যে গৌরাঙ্গ মহাপ্রভুর অচিন্ত্য ভেদাভেদবাদ, গৌরাঙ্গ মহাপ্রভুর যে অচিন্ত্য ভেদাভেদবাদ, বৃন্দাবন লীলা, রাসলীলা যেতা আমি এবাকা পেইলাং, এতা বুলে শঙ্করাচার্য যদি বেদান্ত না লেখে দিল, বেদান্ত না পাকরলইস তে, শঙ্করাচার্যর অদ্বৈতবাদ উহানরে যদি রামানুচার্য যদি ব্যাখ্যা না করলইস, রামানুচার্যর অদ্বৈতবাদ উহানরে যদি বল্লভাচার্য, আনন্দ তীর্থ, এসাদে পরম্পরা নিম্বাকাচার্য গাছে যদি বেদান্ত দর্শন উহান চর্চা না করলাইস, তাহলে তো মহাপ্রভু তে নাও আইলইস না। মহাপ্রভু চৈতন্যদেব আইয়া আমারে যে রাসলীলাহানাত বরা দিল, রাসলীলা নিগূঢ় তত্ত্ব যে নিকুঞ্জ সেবা, কুঞ্জ সেবা, যে আজি মঞ্জুরি ভজন, আমার ইশালপা ডাকুলাই যে মঞ্জুরি যে করিয়া যে কীর্তন করতারা, এতাতে সত্য যুগে নেয়সিল নাই। অনেক মানু মাততারা আমি হিন্দু সনাতন ধর্ম, আমি আমার ধর্ম এহান আগেত্ত বৈষ্ণব, আগেত্ত বৈষ্ণব অইতে পারে নাই। সত্য যুগর তাই মঞ্জুরি সেবা করেছিলা থাক, মঞ্জুরিগ চিনেছিলা থাক, যুধিষ্ঠির মহারাজা মঞ্জুরি দীক্ষা লইল থাক, না ভীষ্মদেবই মঞ্জুরি দীক্ষা লইল থাক। মহাভারতর রাস্তাহান পাকরলেতে আমিতে হাবির গজে ধার্মিক গজে ভীষ্মদেবরে মাতিয়ার, যুধিষ্ঠিরর গজে ধর্মশেল্পা বুলে যুধিষ্ঠির বুলিয়া, যুধিষ্ঠিরই নাম পাইল থাক। না যুধিষ্ঠিররে আমি বৈষ্ণব বুলে পারিয়া থাক। বৈষ্ণব দীক্ষা লইল থাক যুধিষ্ঠির মহারাজায়। ওয়ালো মহাপ্রভু বাদ দিয়া তি কাকিয়া নৌ কারে নারতে, মহাপ্রভু বাদ দিয়া তি আমার কলিযুগে চিন্তামণি যেগরের মাধ্যমে আমার ইশালপা, ডাকুলা, নাম বাবক, কুনর বাবক, কীর্তন মাপুয়া, রাংপা, সম্বাসা, হাবিতে মহাপ্রভু নাই। কোনো যদি তর্ক করতারাস, তেতা যুগে আমি বৈষ্ণব নাছিলাং থাক, তেতা যুগে তে রামায়ণহানাত বৈষ্ণব শব্দগই নেই গতে। গীতাহানাত বৈষ্ণব শব্দগই নেই। গীতাহানার 700হান শ্লোকর ভিতরে বৈষ্ণব শব্দগো চুপ করেও নেই। গীতাহানার 700 শ্লোকর ভিতরে ব্রজবাসীর কোনো নাং নেই। যদি নাং থাইয়া থাইলে তে লেরিকহানাত মিও মাতুরি, হাবিও গীতাহান পাকরতারা, গীতাহান না পাকরে হিন্দু অইতারা থাক। ভগবান শ্রীগোবিন্দ দশম অধ্যায়ে বিভূতি যোগে বটখৈনাং জারপেয়া মি বুলেছে, রাক্ষসর মধ্যে প্রহ্লাদরে মি বুলেছে, তাহলে সুবলরও নাং আহান মাতানি তো কছিল নাই। শ্রীদাম, সুদাম, বসুদাম, বিল্বমঙ্গল, যশোদা, তার নাং তে কিয়া গীতাহানাত নেইতা? যদি গীতাহান শ্রেষ্ঠ ধর্মগ্রন্থহান বুলে যেহান মাতিয়ার উহানাত মুনীনাং ব্যাসোঽহম্। ব্যাসদেব, মুনি ঋষির মাঝে ব্যাসদেব আছিল। তাহলে মুনীনাং ব্যাস হাব্বিরে সকইয়া গেছে, কিন্তু ইমা যশোদারে সক নুয়ারেছে, রাধারানীরে সক নুয়ারেছে, দ্বাদশ গোপালরে সক নুয়ারেছে। আগেকার পূর্ববর্তী বক্তায় যে কথাহান মাতল, যে বৃন্দাবন উহান ভগবান শ্রীকৃষ্ণই তার মুরগর গোসানাত থসে। উহান তার ভজনহান, আমার ভজনহান কৃষ্ণচরণ, কৃষ্ণর ভজনহান রাধার চরণ। দেহি পাদপল্লবমুদারম্। হে রাধে, তোমারও লাগিয়া রসতত্ত্ব লাগি গোকুলে আমার স্থিতি গো রাধে। আমি বারো বিদায় এটা কৃষ্ণর কথা হুনি, কৃষ্ণ কথামৃত হুনি, গীতা হুনি, ভাগবত হুনি বুলিয়ার। কিন্তু ভগবান শ্রীকৃষ্ণ এবারও মাতের তা, হে রাধে, তোমারও লাগিয়া রসতত্ত্ব লাগি গোকুলে আমার স্থিতি গো রাধে। তাইলে রাধারানীর চরণে ভগবান শ্রীগোবিন্দরে বেলানির ক্ষমতাহান ব্যাসদেবরাং আহিলতা। রাধারানীরে গোবিন্দর চরণে বেলানির ক্ষমতাহান স্বয়ং ভাগবতহানে পেয়াউতে রাধা শব্দকে উল্লেখ করে নারিয়া অনয়ারাধিতা বুলিয়া তা রাধারে উচ্চারণ করেছে। তাহলে শুকদেব গোস্বামী, যেগর মাধ্যমে আমি ভাগবত গ্রন্থহান আস্বাদন করিয়া, সেই শুকদেব গোস্বামীও রাধা নাঙহান উচ্চারণ করে নারিয়া অনয়ারাধিতা। সেই রাধার চরণে ভগবান শ্রীগোবিন্দরে একমাত্র বেলাইলতা জয়দেব কবি। ভাগবতে বেলা নারেছে, মহাভারতে বেলা নারেছে, বেদহানে বেলা নারেছে। তাহলে ভগবান শ্রীগোবিন্দের চরণে, রাধার চরণে কৃষ্ণরে বেলল গিরক কুংগ? স্বয়ং ভগবান। আর জয়দেব আয়া গীতগোবিন্দ গ্রন্থহান লেখতেগা য়ারি আনতে হাবিও হুনেছি আর নাই। পদ্মাবতীরাং আয়া কলমগ দে বুলিয়া গিয়া, এ জয়দেব, তি অস্তরহান পেয়া ভুবন আর ডর পাতা কিয়া? শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থত মি মাতেছু না, যোগক্ষেমং বহাম্যহম্। তি মোর হরিনাম কীর্তন করিয়া যাগা, মোর নামহান শ্রবণ করিয়া যাগা, মোরাং আশ্রয় কর, ভুল শুদ্ধ অইলে মি জানো। যোগক্ষেমং বহাম্যহম্। মোরে হমাইতে যেহানি ভুল থাইতই উহানি মি গ্রহণ করতৌ, পুণ্যহানি তি পেইতেই। কিতার মাতিক সংস্কৃত শ্লোক ভুল অসে বুঝা চিন্তা করো। কিতার মাতিক সাতান শাক্তি অসে, উচ্চারণ নারৌরি লেরিক না তামকরেছু, লেরিক তামকরিয়া কি ভগবান পেইতারা থা? শবরীয়ে রামচন্দ্ররে পাহিলি তা লেরিক তামকরিয়া। সমগ্র রামায়ণে অনেক পণ্ডিত আছিলা, অনেক জ্ঞানী গুণী আছিলা, কোনোগইতে রামচন্দ্রর চরণহান পানা নুয়ারেছি নাই। পেয়া তাইলে শবরী বুলতারা ওই হে রামচন্দ্রর চরণহান পাহিলিতা নাই। যেগই লেরিক না তামকরেছে, আত্মসমর্পণের মধ্য দিয়া রামচন্দ্ররে মি দর্শন করছু বুলিয়া বাসিয়া আছিলি শবরী ওই হে রামচন্দ্রর দর্শন পাহিলিতা নাই। তাহলে অনাদিরাদি গোবিন্দ দর্শনর কা বুলে জ্ঞানের কি প্রয়োজন, বিদ্যার কি প্রয়োজন, জাতির কি প্রয়োজন? রামানন্দ বুলতারা ঔগতে বামুনর কুলে জরম নাছিল নাই। রামানন্দ বুলতারা ঔগতে ক্ষত্রিয় কুলে জরম নাছিল নাই, বৈশ্য কুলে জরম নাছিল নাই। কিন্তু মহাপ্রভু চৈতন্যদেব সার্বভৌম ভট্টাচার্যর লগে উড়িষ্যাত এতাপারা ভারতবর্ষর উবাকা শ্রেষ্ঠ বিদ্বান আগ, যেগরে সার্বভৌম উপাধি দেছিলা। ঔগর লগে ব্রহ্মসূত্র হুনানির পরে মহাপ্রভু চৈতন্যদেব সার্বভৌম ভট্টাচার্য তার ষড়ভুজর রূপহান দর্শন করল বে। সার্বভৌম ভট্টাচার্য বামুন উগই, ভারতবর্ষর শ্রেষ্ঠ বিদ্বান উগই দেহা দিল তা। হে চৈতন্যদেব, তোরে মি হার না পেয়া, তোরে মি হার না পেয়া তোরে শিক্ষা দেছিলু। 24 বছর বয়সে ব্রহ্মচর্য ব্রত পালন করিয়া তি সন্ন্যাস ধর্ম পালন করতে নারতেই বুলিয়া মি তোরে শিক্ষা দেছিলু। আইতে মি হার পেইলু, যে ভাগবতর শ্লোক আহান ব্যাখ্যা করতে মানু আগই চারি প্রকার হে করে পারেরতা নাই। গিরিগিথানি, গীতাহানর শ্লোক আহান মি নিয়াম পারলে 10হান পারতৌতা নাই। চৈতন্য মহাপ্রভু সার্বভৌম ভট্টাচার্যরে প্রশ্ন করেছিলতা আত্মারাম শব্দ এগো খানিক ব্যাখ্যা কর বুলল। ভারতবর্ষের শ্রেষ্ঠ বিদ্বানগ, যেগরে আমি সত্য যুগে যেগরে বৃহস্পতি মুনি বুলিয়ার, দ্বাপর যুগে যেগরে উদ্ধব বুলিয়ার, যেগো ভগবান শ্রী গোবিন্দের কৃপা কিয়া রাধারানীর লগে সাক্ষাৎ দর্শন করেছিলগা দ্বাপর যুগে, যেগো ইমা যশোদার নয়ন জল দেহেছিলগা, যেগই গোপীর চরণ মুরগর মাঝে নেছিলগা, সেই গোপীর চরণল দেহ শুদ্ধ করিয়া অনাদির আদি গোবিন্দরে ব্রজগোপীর নাম হুনাইল আরহে ভগবান শ্রী গোবিন্দ 125 বছর লীলা করে পারেছিলতা নাই। গোপীর কথা, গোপীর চরণ ধর, রাধারানীর প্রেম অহানি উদ্ধবে বৃন্দাবনেত্ত লগ করিয়া লগাও আনিল। ভগবান শ্রী গোবিন্দ উদ্ধবরে আঙকরল, হারে উদ্ধব, ইমার লগে দেহাইলে উপায় দি ইমাই কিতা বুললতা? ব্রজগোপীর লগে দেহাইলে উপে ব্রজগোপী কিতা বুললাতা? রাধারানীর লগে তিলইলেগা উপে রাধারানী কিতা বুললতা? ভগবান শ্রী গোবিন্দ যেগরে বেদ বেদান্ত উপনিষদ গীতালো যেগরে ভক্তি কাত করিয়ার গিরক ঔগই, বেদ বেদান্ত উপনিষদ হাব্বিরে আগদে থদিয়া ভক্ত উদ্ধব যেগই বৃন্দাবনে গিয়া ব্রজগোপীর চরণ ধূলি পাসেগা উদ্ধবর দিঘলগই সমাজে মাতের আমি ভক্তের চরণ ধূলি লয়। সত্য যুগে মি, দ্বাপর যুগে সুদামার চরণ ধূলি মি লইয়া, অনাদির আদি গোবিন্দ কৃষ্ণ জগতরে মি মাতেছিলুতা। ভক্তর চরণ ধূলি মি নারদরাংত মাগেছিলুগ, নারদই দেনা নোয়ারিয়া ব্রজবাসীর। ব্রজগোপীর চরণ ধূলিল মোরে চিন্তা করেসেগ থকেই উদ্ধব, তি মোরে হুদ্দা বৃন্দাবনর ইমা যশোদার লগে দেহাইলুহান খানিক বাগা। হে উদ্ধব, ব্রজর গোপীতা গরে ফিরিয়া গেছিগা তে না গেছিগা, ঔতা তি হারপাহত্তা খানিক বাগা। ব্রজগোপীয়ে মোরে কিতা বুলতারা ঔহান হুনলেতা, শ্রীমতী রাধার দর্শন পাসিলেতা হায়। এহানি কীর্তন যদি তি না করর, উতাইলে মি যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত। ভারতবর্ষের ধর্ম গ্লানির কা বুলিয়া ভারতবর্ষরে উদ্ধার করানিকা আহেসু এহান মি উদ্ধার করে নারতৌ। ইমাই মোরে বাদেছিলি আরো, ইমার বাদন ঔহানর কারণে মি শক্তিহান পাসিলুগ। দেহ ইমাই পাইজনল বারাসেগ সেলকম্পেসু বুলিয়া। এ দেহর ভক্তর বাকরি খাসু দেহাগ। বাৎসল্য রসে নন্দ বাবার খরমহান মুরগত থইয়া দেহগ মি ভক্তের চরণ ধূলিল হিনাসুগ। ইমা যশোদাই বাদেসে দিন উহান জগৎবাসী মোরে বাদে নোয়ারেসি, জগৎবাসী কুত্তাও করে নোয়ারেসি। এরে কথাতা খানিক মি তোরাংত না হুনলেতে, ঠাই জনম এহানতে মি কিসাদে কাটিতু তাবো। উদ্ধব, তোরে মি দিয়া পেঠাসুতা, এতা পদ আখিগ মোরে হুনুয়া বুলিয়া। ঔহানলো মানব জীবনের হাবিত্ত ডাঙর খাদ্যহান ইলতাই পেট বুজে ভাত খানা ঔহান নাগই। দলার অট্টালিকা হাব্বিতা হংকরিয়াও বারঙ্গ বুজে চৌল থায়াও যদি ভাগ্যক্রমে সাধুগুরু বৈষ্ণবের যদি দর্শন না হয়, সাধুগুরু বৈষ্ণবের কৃপায় যদি কৃষ্ণ কথার মধুর রস এতা যদি আস্বাদন করে নারর, সেই মধুর রস এতা হিনিয়া যদি জীবন এহানরে গঠন করে নারর, উতাইলেতে মানব জীবনহান বৃথা। ভগবান শ্রীকৃষ্ণ উহানেই মাতেছিলেন, সততং কীর্তয়ন্ত যততং মাং ধীরব্রতা নমস্যন্ত মাং নিত্যযুক্তা উপাসতে তেষাং সততযুক্তানাং ভজতাং প্রীতিপূর্বকম দদামি বুদ্ধিযোগং তং যেন মাং উপযান্তি তে। গিরিগিথানি, পাথারকান্দির শৌ আগই আইয়া বিক্রমপুরর মতো জাগা আহানাত কৃষ্ণ কথা টটরানি বুলানি। গিরিগিথানি, লেরিক উলা হাবিত্ত কঠিন কামহান লেরিক দেনা। ইশালপাগতে অজাই বাগাদে সেবানি দের লমইল নাই। ডাকুলা গয়ও অজাই বাগাদে সেবান নাই হাই। আমার তো সাথে লেরিক উলা বাগাদে কুলা লেরিক উলা আজিকালি আহি থাক। আগে দে হে অজা পড়িয়া লেরিক তুইলাতা নাই। আজিকালি তে লেরিক উলা হাবিত্ত বিপদ। ঔহানলো লেরিক উলাই খালি বিপদ, ও ডাক্তার। কুংহান, শুদ্ধ নাম এহান, শুদ্ধ ভজন এহান কীর্তন করানি সাদেরহান না। এমনে লেরিক দেনা মানে আহান। কিন্তু আমার গৌড়ীয় বৈষ্ণব ধর্ম, সাধু বাবার যে গৌড়ীয় বৈষ্ণব ধর্ম, আর শুদ্ধ নামহান যেহান, যেহানর কা বুলিয়া মহাপ্রভু কলিযুগে অনর্পিত চরিং চিরাৎ, অনর্পিত চরিং চিরাৎ, কৃষ্ণদাস কবিরাজ গোস্বামী ভক্তি রসামৃত সিন্ধু লেরিকহান যেহান রূপ গোস্বামী লেখেছে বৃত্ত পদে গানেছে। কিহান মাতেরহান? অনর্পিত চরিং চিরাৎ। যে তত্ত্বহান রামচন্দ্রই প্রচার করে নুয়ারেছে, যে রসহান কৃষ্ণই প্রচার করে নুয়ারেছে দ্বাপর যুগে, সত্য যুগেতে কথাই নেই। অনর্পিত। যে তত্ত্বহান ভাগবতে ফুটিয়া তুলা নারেছে, সেই নিগূঢ় তত্ত্বহান জীবের ভাগ্যে অবনীতে শচীমাতার গর্ভে জগন্নাথ মিশ্রর পুতক সুরধুনীর তীরে গঙ্গায় কীর্তন করিয়া শ্রীবাস অঙ্গনেহান ফুটিয়া তুললতা একমাত্র কলিযুগে মহাপ্রভু ছাড়া আরতা কোনো ফুটিয়া তুলে নুয়ারেছে। ওয়ালা কৃষ্ণদাস কবিরাজ গোস্বামী মঙ্গলাচরণহানাত চৈতন্য চরিতামৃত গ্রন্থে উল্লেখ করেরতা রূপ গোস্বামীর ইকরা শ্লোকহান, অনর্পিত চরিং চিরাৎ করুণায় অবতীর্ণ কলৌ। গিরিগিথানি, ভগবান শ্রীকৃষ্ণ করুণাবতারগ নাগই, রামচন্দ্র করুণাবতারগ নাগই, সত্য যুগের শ্রীহরি করুণাবতারগ নাগই। রামচন্দ্র কিয়া করুণাবতারগ নাগই? খুলা বেয়কগ লগে থইয়া জেঠা বেয়কগ মারানিহান করুণাবতারর কামহান নাগই। গিরিগিথানি যত শক্তি থাক, জেঠা বেয়ক এগর লগে খুলা বেয়ক আগর লগে থইয়া লাগা দেনাহান এবাকাও বিশ্বাসঘাতকতার লিস্ট ঔহানাত বিভীষণর নাঙহান আছে, ঔহানতা হাইহান নাই। ঔহান কাপে পারতাইতা? যে বিভীষণে রামচন্দ্রর সেবার কা বুলিয়া তার পুতক তরুণী সেনরে মারুইতে কোনোদিন দ্বিধা না করেছিল। জগত এহানর হাবিত্ত ডাঙর বাপক আগই কোনোদিন আহান জীবনে হাবিতা করে পারতে পারে, কিন্তু পুতকগ মরক এহান বাপকে কোনোদিন না মনেইতই। বিভীষণর মুঙহানাত যেবাকা তরুণী সেন উবা আছিল দিন ঔহান, আত্মেন্দ্রিয় প্রীতিবাঞ্ছা, তারে বলি কাম, মোর পুতক জিংতা না, মোর পুতকরে লো মি হবা ইয়া থানা, এহানাত্ত জিঙেহেতা রামচন্দ্রের সীতা উদ্ধার। মি যদি বিভীষণে মোর পুতকর কারণে বুলি আজিকার যুদ্ধের মাঝে যদি তরুণী সেনরে পক্ষে লউরি পুতকগ বুলিয়া, উতালে রামচন্দ্রর আশা পূরণ নাইতই। তাই বুলে তি বিশ্বাসঘাতকগ বুলে না তে বিভীষণরে। বিভীষণ বিশ্বাসঘাতকগ অইলে তে ঔদিন রামচন্দ্রর লগে বিশ্বাসঘাতকতা করল অইছে। বিশ্বাসঘাতকতা না করেছে। তরুণী সেন যেবাকা যুদ্ধে গেলগা। কিন্তু করুণাবতার যদি রামচন্দ্র হইয়া থাকে, করুণাবতার যদি সত্যযুগে শ্রীহরি যদি হইয়া থাক, উতালে বাপকগর মুঙহানাত কোনোদিন পুতকগর মুঙহানাত বাপক মারানিহান করুণাবতারর লীলাহান অনারে। পিতা স্বর্গ পিতা ধর্ম পিতা হি পরমং তপঃ। পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতা। রামচন্দ্র পুরুষোত্তম অবতার, ভগবান শ্রীকৃষ্ণ লীলায় অবতার। তা লীলাধারীগ, গোবর্ধন পাহাড়গ বাঙ্গুড়ি বালার কেঙাউলিল তুলানিওয়া লীলাহান। ব্রজগোপীর বস্ত্রহরণ করেছেওয়া লীলাহান। কালীয় দমন করেছেওয়া লীলাহান, পুতনারে মারেছেওয়া লীলাহান। এসাদে লীলা ভগবান শ্রীকৃষ্ণই করেছে বুলিয়া তারে লীলাধারী ভগবান শ্রীকৃষ্ণ। কিন্তু সেই কৃষ্ণরে জগতে কোনোগই না চিনেছিলা। এবং ভগবান শ্রীকৃষ্ণ লীলার শ্রেষ্ঠ লীলা রাসলীলাহান যেহান জীবনে কোনোগই উপলব্ধি করে নুয়ারেছিলা। বৈষ্ণব গিরিগিথানি, ওয়ালা আজি রূপ গোস্বামী কিতা বুলেতা, করুণায় অবতীর্ণ কলৌ। কলৌ শব্দ জাতিয়া মাতেইলতা কুঙা? একমাত্র করুণায় অবতার চৈতন্য মহাপ্রভু। চৈতন্য মহাপ্রভু লীলার মাঝে সাথে কোনো বদনাম নেই। মারলে মাধাই, কইলে ভালো, চান বদনে হরি বলো। গিরিগিথানি, নিত্যানন্দ প্রভুর মুরগ যেদিন মাথায় ফাটিল দিন ঔহান চৈতন্য মহাপ্রভু সুদর্শন চক্রগ ডাহেছিল। কারণ ক্ষমতা যেতদিন এহান খাটাসে মানু ঔ, মোরে যদি কোনো অপরাধ আহান করতারাও তাহলে মি রক্ষা করে পারুরি, কিন্তু ভক্তরাং অপরাধ করলে মি রক্ষা না করুরি। যেহানর প্রমাণহান দুর্বাসা ঋষিয়ে গিয়া অম্বরীশর চরণারা ডিগল গইয়া পড়েছিলগা। ঔদিন ঔহান সুদর্শন চক্রগ ডাকলো পেই বলরামে মাতের হান, এ যুগ এহান কি ত্রেতা যুগহান? এ যুগ এহান কি দ্বাপর যুগহান? এ যুগ এহানাত তি কিতা বুলেছিলেগ? যেদিন কুরুক্ষেত্রে গেছিলেগা দিন ঔহান রাধারানীর অনুমতি ছাড়া গেছিলেগ। গিরিগিথানি খানিক কুপ করেছে ইবাং বলো রাধে রাধে বুলিয়াতা। রাধাকুণ্ড যিকগা রাধে রাধে, যেপেইতউ যাগা মাতা রাধে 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 রাধে। রাধা ছাড়া কৃষ্ণরে বসলেই মহাবিপদ। রাধাবিহীন কৃষ্ণ আমারে কিত্তাও করে নোয়ারে। ঔহানলো রাধে কৃষ্ণ। ঔহানলো আমি যুগল আরতি এহানাত মনোযোগ দিয়ার আহান গিরিগিথানি। কুরুক্ষেত্র যুদ্ধে যদি রাধারানীর অনুমতিলো গেলগাইস, দুর্যোধন গাছির 100গ জিপুত নৌ মরলাইস। ভীষ্মসেন শরশয্যাতউ না পড়লইস। পঞ্চপাণ্ডবর জতুগৃহ নাগ সমস্ত লীলাতা অসেতা। এতা হাবির একমাত্র কারণহান সমগ্র মহাভারতে কৃষ্ণলীলা যেপেই যেপেই রাধা নেই, উপেতেই বিপদ। ঔহানলো মাতলাহান সুদর্শন চক্রগ নাগই মোহন বাঁশিগ নিংসিগ। এ তো তারাতে না শঙ্খ চক্র গদা পদ্মধারী নারায়ণ রূপ এহান। ভগবান শ্রীকৃষ্ণর 64হান গুণ আছে, উতার ভিতরে 60হান গুণর ভিতরে শঙ্খ চক্র গদা পদ্ম। চারিহান গুণ যেতা আছে 64হানর ভিতরে ঔহানাত শঙ্খ চক্র গদা পদ্মধারী নেই। গিরিগিথানি, নিগূঢ় তত্ত্ব এতা। ভগবান শ্রীকৃষ্ণ যে রাধারানী কৃষ্ণ ঔ পার্থক্যহান কিহান? কোনো আগই আমারে প্রশ্ন করতে পারে নাই। রাধারানী কৃষ্ণ ঔ কিতা ভগবান শ্রীকৃষ্ণের 64হান গুণের কৃষ্ণ যেগ আছে, তার মধ্যে কোনো পার্থক্য আছে তা বুলতারা হায়। রাধার কৃষ্ণ ঔহানাত 64হান গুণর ভিতরে চারিহান গুণ আলাদা। এ গুণ এহানি পৃথিবীর কোনো গরাং নেই, কোনো অবতারে নেই। ভগবান শ্রীকৃষ্ণের রামচন্দ্র অবতার, কৃষ্ণ অবতার যত আছে, উতার 64হান গুণ আছে। রাধার লগে থার কৃষ্ণ গরাং আরাক চারিহান গুণ আলাদা আছে বুলিয়া ভগবান শ্রীকৃষ্ণের 60হান গুণলো থাইতৈব নারায়ণ, 60হান গুণলো থাইতৈব বিষ্ণু, 60হান গুণলো থাইতৈব রামচন্দ্র, 60হান গুণলো থাইতৈব দ্বারকার কৃষ্ণ। বৃন্দাবনে হমিতে গেলেগা চারিহান গুণ আলাদা আছে ভগবান শ্রীকৃষ্ণ। আজি ভাগবত গ্রন্থ আহানর মাঝে উল্লেখ করেরতা এ চারিহান গুণ কিতা কিতা? রূপমাধুরী, গুণমাধুরী, লীলামাধুরী, রসমাধুরী। ঔহানলো ঔহানরে মাততারাতা মাধুর্য রস। গিরিগিথানি। শান্ত, দাস্য, সখ্য, বাৎসল্য, মাধুর্য রস। মহাপ্রভু চৈতন্যদেবর লীলার ভিতরে ঐশ্বর্য রসর কোনো য়ারি নেই। মহাপ্রভু লীলার ভিতরে চারিহান, যেতা 64হানর ভিতরে চারিহান যেহানি আছে, হানি মহাপ্রভু লীলা। কুনহান? ভগবান শ্রীকৃষ্ণের কি কি গুণ? তার গুণহানি মহাপ্রভু সংগ্রহ করল। ভগবান শ্রীকৃষ্ণের লীলার মধ্যে কি কি গুণ? তাকে বলে লীলা মাধুরী, তাকে বলে গুণমাধুরী। ভগবান শ্রীকৃষ্ণের লীলা রসর ভিতরে কি কি রসানি আছে, অনে আহুলিয়া রসমাধুরী। এরে মাধুরী শব্দ এগ সেবা দেনার কা বুলিয়া অষ্ট সখী। ললিতা, বিশাখা, তুঙ্গবিদ্যা, ইন্দুরেখা, রঙ্গদেবী, সুদেবিকা, চম্পকলতা। আটগ সখীরাং বাটে দিলতা আটহান গুণর সেবাহানলো তুমি সেবা থমিগা। যেহেতু নাম এহান আমি অকরলাং, কৃষ্ণলীলা কুম্বাকা লমর ঔহান হার নাপেয়ার, অকরানিহান হার পেয়ার, লমনিহান হার নাপেয়ার। আমারতাও চিন্তাহান থার লমনির বাকা বাইকাহান। কারণ এহান ঘন্টার পর ঘন্টা, 10 ঘন্টা কীর্তন করলেও না লমই। কারণ কৃষ্ণ লমইতই বুলিয়া কোনো জায়গা নেই। গতিকে আমি লমনির পথ উগো আনা লাগতই। মি ঔ ভাব উহানাদে মি আয়া ফৌইতৌগা। ফৌইতে গেলে আমি থক্ক ফৌইলে নাও। উহানে মি হাবিরাং কৃপা ভক্তি আহান মাগুরি যে রস এহানর ভিতরে আমি হমিয়াই। আয়া আজিকার চৈত্র মাসে দোষে ইমাগিথান করেল বসন্ত রাসহান খানি আহান দিয়া আমি লমকরতাঙাই। রাসহানাত পইলা হমিকা। কারণ মানব জীবনের সার্থকতা রাসলীলা। আজিকাল মৃতা বৈষ্ণব এগো 12 দিনে লেরিক হুনিয়ার তার 13 দিনর রাসলীলাহান বুঝানিকা। কারণ 13 দিনে ইশালপা ডাকুলাই আয়া যুধিষ্ঠিরর এলা নাত্তাই, ভীমর এলাও নাত্তাই, গীতার এলাও নেই, কুরুক্ষেত্রর য়ারিও নেই, জাগা খানার লেপইতাই আহান কুংহান। শ্রীমতী রাধারে দর্শন করিয়া এ মৃতা বৈষ্ণবী ইমাগিথানকরে, হে রাধে, তোর চরণহানাত আশ্রয় করিয়া শ্রীমতী রাধারাং যা যেবাকা ফৌকরতাই ঔবাকা রাধারানীর এ লীলাহানর মধ্য দিয়া মঞ্জুরি আগলে করে দিয়া, এ মঞ্জুরি আগলো যাহাতে যুগল সেবাত হমানির ভাব এহানাত সমগ্র মৃতাগর আস্তা কর্ম এহান তিনিকার পরকাত্য করিয়া বামুনগর মাধ্যমে জ্ঞাতি গঙ্গা হাব্বি লম করিয়া অন্তিমে গিয়া ফৌইতাঙাই তা 13 দিনে নিতাই চৈতন্য বিনে গতি নাই। হে মহাপ্রভু, তি নাইলেতে মৃতা বৈষ্ণবী ইমাগিথানক এগরেতে তোরে মূর্তি পাল করিয়া ছয় রাগ 37 রাগিণীর মধ্য দিয়া তোর দেহ মূর্তি পাল করিয়া প্রভু, গৌরাঙ্গ মহাপ্রভুরাং মৃতা বৈষ্ণবী এগরে দর্শন করিয়া উপেই ব্রজর পথে রাধারানী যেবাকা যাবটর পথে কৃষ্ণ যাত্রা করের উপেই গিয়া হে কীর্তনহান নাই। তাহলে আস্তা সমগ্র মৃতা বৈষ্ণব এগর অন্তিমান্তে কুম্বাকা। এখানিকা বুলিয়া বয়সীও নাগই। তো আজি আমি যদি এরে ভজন এহানলো যদি চলিয়ার, উতেলে আমারতা কৃষ্ণগ আমি জাগাখানাত সীমিত করানি লাগে। মহাপ্রভু চৈতন্যদেব তার জীবনে লেরিক আকখান লেখেছে শিক্ষাষ্টকম এবং ছয় গোসাইরে নির্দেশ দেছে, এই ছয় গোসাই ব্রজে কইলা বাস, রাধা কৃষ্ণে নিত্যলীলা করিলা প্রকাশ। রাধা কৃষ্ণ নিত্যলীলা করিলা প্রকাশ বলতে তে গীতার লীলাহানতে প্রকাশ না করেছি নাই। রাধা কৃষ্ণের নিত্যলীলা বুললেই তি বৃন্দাবনে সীমিত থাইতি। বৃন্দাবনের বাহিরে পদমেকং ন গচ্ছামি, বৃন্দাবনং পরিত্যজ্য পাদমেকং ন তিষ্ঠামি। আমার তাতে লেরিকুলা তাতে মে লেরিকহান দে বুললে বৃন্দাবনেত্ত শেষিয়া বিভিন্ন জায়গা দিয়ার। কিন্তু মহাপ্রভুর ভজনহানাত আইবে তাই কৃষ্ণরে রাধারাংত মিকুপাহান শেষিলে অপরাধ। উহানলো চৈতন্য মহাপ্রভু দক্ষিণ ভারতে রামানন্দর লগে দেখা করাত গেছিলগা। কিয়ানকা গেছিলগা তা? শান্ত, দাস্য, সখ্য, বাৎসল্য, মাধুর্য রস এহান জগতরাং করানি। কারণ কৃষ্ণ ভজন হংসো যথা ক্ষীরমিব অম্বুমধ্যাৎ, পানির মধ্যে থার, সেরকমে তার ভিতরে পানি হাবি না পিয়া হুদ্দা সেরকম সিটি পেনা। অতএব কৃষ্ণলীলার ভিতরে আমি ভগবান শ্রীকৃষ্ণর শুদ্ধ রাধার যে ভজনহান, রাধার প্রেমহান, উহানাদে আমি আশ্রিত হইয়া যানা। উহানর কা বুলিয়া চৈতন্য মহাপ্রভু ছয় গোসাই সমগ্র লেখকে তারে হাব্বিরে নির্দেশ দেছে তাই বৃন্দাবনের নিত্যলীলাহান ছাড়া অন্যতা না গেয়ে, অন্যতা না লেখে। বয়সাত বৈষ্ণব গিথানি। আজিকার মৃতা বৈষ্ণবী ইমাগিথানক এগো দো বৃন্দাবনে যাত্রা করেছে সময়হান চৈত্র মাস। এরে মৃতা বৈষ্ণবী এগোর সম্বন্ধে খানিক টটরিক। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে ইকরা হেতা 6 মাস অইলতাই উত্তরায়ণ, 6 মাস অইলতাই দক্ষিণায়ন। উত্তরায়ণে যেতা দেহ প্রাপ্ত অইতারা, উতারকা পরিবারর মানুয়ে নিয়াম চিন্তা করানি থকনি। যদি নামসাপি দিয়া মালঠেপে গেছেগা, চিন্তা করানি হাতে উহান। জীবনে নামসাপি দিয়া মালঠেপে না গেলি। বেকিরগাঙর মালঠেপে কি হবা করে মঙ্গল আরতি তারা। অপূর্ব। আমি তা লাইভ দিয়ার গো। মঙ্গল আরতি বেয়াপারে 2000 টাকা চৈতন্য ভাগবত সংঘত্ত প্রসাদী করে বুলেও দিলাং। উপেই যদি মৃতা বৈষ্ণবী ইমাগিথানক গিয়া থাইলিগা মঙ্গল আরতি। কন্ডিশন খানি থাইতই, হুদ্দা যে মরলেই যে উত্তরায়ণে মরলে উত্তরায়ণতে বিধর্মীও মরতারা নাই। তাই বুলে উত্তর বৃন্দাবন ভিতরে থাক না। যদি নামসাপিতে মালঠেপ কথা আহেসে, নিশ্চয় আহেসে। উপযুক্ত বয়সে ইয়া দেহপ্রাপ্তসে। যে আজি পুণ্যার্থী না তলে আজি শুদ্ধভাবে কর্ম করতারা, বৈষ্ণব সেবা করতারা, জ্ঞাতি গঙ্গায় হাবিতা মানিয়া চলতারা, জরম অইলেতে দৌ অনা লাগেনাতে দৌ অসে। এতা হাবি মানিয়া মালঠেপে গিয়া সমাজর লগে চলিয়া নীতির ভিতরে থাইয়া জায়গা উত্তরায়ণে দৌ অইতারা, উগো রাধা কৃষ্ণর যুগল সেবা সাবা, অন্য জায়গা না যিতারাগা। অতএব আজিকার মৃতা বৈষ্ণবী এগো হাব্বি যেতা যেতা বৃন্দাবনে, রাধাকুণ্ডে, শ্যামকুণ্ডে যানার যেতা গুণ আছে, তা আছে। এবং এসাদে মঙ্গল আরতি দিতারা গাঙাহারা জরম অনাহানও কমহান না। বিয়ান্ত উঠিয়া যেভাবে দিতারা মিলাই দিয়া দিল, ইটুক করিয়া থদেসু। ওয়াললে না তো হারৌ অইয়া আইলু, তাই তার দর্শন করিঙ্গা। এতার চরণ ধুলি খানি পেইঙ্গা। যারে আরার মাঝে উঠিয়া 4টাত্ত উঠিয়া মঙ্গল আরতি দিতারা, ও গাঙুয়ানোর মাটিতা, ও গাঙুয়ানোর মানুতা, উতা অনাদিরাদি গোবিন্দর কৃপায় থাইতারাতা। অতএব এই গুণে হানি গাঙে হেরাত আছে হানতে হেরা যেতা বৈষ্ণব আছে। আমার জাজিপুর যেতা আসি তা হাব্বি পুণ্য সেলপা। অতএব তেই পুণ্য খেলতাম এহানাত উত্তরায়ণ বুলতারা উপেই এ চৈত্র মাসে একাদশী আনো উপাসেগো, এতা হাবি শুদ্ধ ভজনে যেতা যেতা লাগে, যেতা যেতা গুণ আছে ওতা গীতাত মাতেছে ওতা। আজিকার মৃতা বৈষ্ণবী এগো, গীতাহানর পাতাহান উল্টেইতে ওতা হাব্বি মি দেহৌরি। অতএব হুদ্দা বাকি থাইলতা খান কুংহা, বৈষ্ণবে আশীর্বাদ করে দেনা, শুদ্ধ কৃষ্ণ নাম আহান শ্রবণ করুয়ানি। আমার মুণ্ডক উপনিষদ বুলতারা গ্রন্থ ওয়ানার লেখা এতা। আত্মা বুলতারা গো, শ্রোতব্য, মন্তব্য, নিদিধ্যাসিতব্য। মানুগো মরিয়া ওদের লেরিক হুনিয়া কানা থাং বুলিয়া যদি কোনো ওই প্রশ্ন করে, উতাইলে ওর উত্তরহান মুণ্ডক বুলতারা উপনিষদ ওয়ানাত, আত্মাগো হুনেরগো, আত্মাগো খারগো, আজিকাল তেই দেহগো পরিবর্তন অসে, কুংগো পরিবর্তন অসেতা পঞ্চভৌতিক দেহাগো, আত্মাগো পরিবর্তন নাসে, আত্মাগো কুম্পিত আহেতা, আজিকার মণ্ডলীগো দাসেতা। শুদ্ধ নাম মানতে এই হুনিরি তাওয়ালা শুদ্ধ নাম আহান দিয়া দেনাহান, শুদ্ধ নাম এহান কীর্তন করে দেনাহান, আমার হাব্বির কর্তব্যহান, আজিকার দিনেহান, আমার মনে তা অন্য পদে থাইল, তের মনুয়ানতে, ভগবান শ্রী গোবিন্দর চরণহান পানার কা নাম মানু হুনিরিগো। অতএব তেইরে শুদ্ধ নাম এহান দিয়াইলেতে, যদি এহান যেবাকা বাতাগো দিয়া আটকা দিয়ার পানি এতা, পানিতা এরা দিলে পানিতা শুকিয়া যারগা সাদে, আজিকার শুদ্ধ নাম এহানে, মি যেবাকা ব্রজ বৃন্দাবন ধামে হমইতৌগা, রাসস্থলীত হমইতৌগা বে, বৈষ্ণবে হুনে দিয়া, তেইরে যাতে রাসস্থলীত ভোগ করে দেনা কাব্যানে নামে আর শ্রবণ করে। আজিকার মৃতা বৈষ্ণবী ইমাগিথানকে গো বসন্তকালে দৌ অসে, দেহযাত্রা করেসে। গীতাহানর ব্যাখ্যা আনলো, ব্যাখ্যা করলেগা দেহিয়াতা, তেই উত্তরায়ণে দেহপ্রাপ্ত অসে। কিন্তু আমার ষড় ঋতু 37 রাগিনী, যেতালো আমি রাগ রাগিনীলো এলা দিয়ার, এতার ভিতরে রাসহানর মাঝে শ্রেষ্ঠ ঋতুহান অইলতাই বসন্ত ঋতু। এ বসন্ত ঋতু এহানাত ইমাগিথানকে গো দেহধাম প্রাপ্ত অসেগো থকিয়া, আজি ইমাগিথানকে গো বসন্তকালে গেসে গো। ঋতুরাজ বসন্ত, সেই ঋতুরাজ বসন্ত রাজে আজি তেই দেহপ্রাপ্ত অসেগো থকিয়া, এ মৃতা বৈষ্ণবী এগোর আজিকার নাম এহানাত, এ বসন্ত রাজর মহিমাহান, বসন্ত রাজর যেতা লীলাহান সম্বন্ধে খানি আহান কীর্তন করিয়া, আজি তেইরে বসন্ত রাজে অনাদিরাদি গোবিন্দের চরণ সেবাত আমি যাত্রা করতাঙাই বৈষ্ণব গিরি। বয়সান্ত বৈষ্ণব গিরিগিথানি, ভগবান শ্রী গোবিন্দ এই পৃথিবীত কারো ঢরাসেগো নাগই। ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্বকারণ কারণম বুলিয়ার গিরকুগই। ডরপাসেগাতা ফামাকহানাত কুংহানাত বুলে রাসলীলাহানাত হুদ্দা ডরপাসেতা। গিরিগিথানি, ভগবান শ্রীকৃষ্ণই গীতাহানাত যুদ্ধ করতে কারেও ডর না পাসে। ভগবান শ্রীকৃষ্ণই অর্জুনরে দেহুয়াইলতা বিশ্বরূপ দর্শনাত, তার দেহগর অঙ্গগর নাগই, লুমাগর মাঝে কুরুক্ষেত্র যুদ্ধহান দেহুয়া পারেসিল গিরকগই। কিন্তু ডর পাসেতা দিন আকহান কুংহান, নিভৃত নিকুঞ্জ বনে দশদণ্ড নিশীথে, যেবাকা বাঁশিগ বাজিল দিন উহানতে কাদে কাদে মালকরে নিংসিংই। ইমা, মি আজি সালইনু নাই এ খুড়াং। বুলে রাসস্থলী বুলতারা ওরা যাউরিগা। কিয়া বুললে, মি যেবাকা বনবাসে আসিলু উপে, পঞ্চবটী বনে যে ঋষি মুনি দিসে মোরে তপস্যা করেসিলা, তানুর ঋণ মি শোধ করে নোয়ারেসু, বিনা স্বার্থে মোরে সেবা দেসিলা উপে দিমা। তোমারে কারো না করে মি কথাহান দেসিলু কুংহান। বুলে তুমি দ্বাপর যুগে কৃষ্ণ অবতারে ব্রজগোপী অইয়া আয়নে, তোমার মনোবাঞ্ছা মি পূরণ করতৌ। কারণ আজকে মি পুরুষোত্তম রাম অইয়া আইলু হানতে। আজি বনবাসী আগরে মাটি পাড়া পিয়া সেবা দিলাই এহানর বিনিময়ে মি ব্রজ বৃন্দাবন ধামে যেবাকা মি লীলা করাত আইতৌ উপেই তুমি গোপী আইতারাই এবং তোমার অঙ্গে অঙ্গে স্পর্শ করিয়া চুম্বন আদি করিয়া তোমার লগে মি মাধুর্য রসের আস্বাদ গেইতৌগা বুল্ল দিন উহানতে অনাদির আদি গোবিন্দ শ্রীকৃষ্ণ দশদণ্ড নিশীথে বাঁশিগ ধরিয়া হরিয়া মাতের হানতে কুংহান। ভগবান শ্রী গোবিন্দই বাঁশিগ ধরল উপে পরীক্ষিত মহারাজারে শুকদেব গোস্বামী মাতেরতা, উরে চা, বিপদে পড়িলুহান চা খুরুম। যে গিরকগ বিপদ নাশক, যে গিরকগ নাঙহান ধরলে মানে বিপদেত্ত জিংতা অইতারা গিরক উগই। হে পরীক্ষিত মহারাজ, জগতের মধ্যে শ্রেষ্ঠ গ্রন্থহান ভাগবতহান এহানলো মাত্তারাহান। কোন গ্রন্থর আগে শ্রীমৎ শব্দগ না থার। পৃথিবীর 33 কোটি দেবতার য়ারিল, পৃথিবীর যত গ্রন্থ নুকুলতই উতা হাব্বি শ্রী শব্দগ থাইতই, একমাত্র গ্রন্থ দুহানাত শ্রীমৎ থাইতই, আহান তাই শ্রীমদ্ ভাগবত, আরাক আহান তাই শ্রীমদ্ ভগবদ্ গীতা। গীতাহান শ্রীমদ্ ভগবত, আর ভাগবতহান শ্রীমদ্ ভাগবত। গিরিগিথানি, ভগবান শ্রী গোবিন্দর দশাহান দেখা দিয়া পরীক্ষিত মহারাজারে শুকদেব গোস্বামী মাতেরতা কুংহান, ভগবানপি তা রাত্রীঃ শরদোৎফুল্ল মল্লিকান্ বীক্ষ্য গন্তুং মনশ্চক্রে যোগমায়া সমাবৃতঃ। গিরিগিথানি, নিয়াম দিঘল থাক। কারণ রসে আমি থক্ক ফাল দিলেতে রাসলীলা তরারা হমিয়ার হান, কারণ বসন্ত রাস সারা দিগা বুলিয়া। রাস সারা বসন্ত রাসে জিতে গেলেগা গুড়িগত্ত জানা লাগ। কারণ বসন্ত রাসর মিটাগন। আরে! সূর্যোদয় আগ পর্যন্ত হুনলেও অসুবিধা নেই আর কি। হরি বল, হরি বল, রাধে রাধে। তে ভগবানপি তা রাত্রীঃ গিরিগিথানি, সংস্কৃত পণ্ডিত, সংস্কৃত ব্যাকরণ পাকরতারা মানু এপেইত আসি। কথা আহান টটরতে খানি ডরও লাগে, কুংহান, অপি শব্দগ কিয়া হমিলতা। এগ অব্যয় শব্দগ। পরীক্ষিত মহারাজারে ভগবান শ্রীকৃষ্ণ রাসলীলা স্থলনির আগে যে দশাহানাত পড়িল এহান পরীক্ষিত মহারাজারে শুকদেব গোস্বামী মাতেরতা ভগবানপি। ওই মা, এহান ব্যাখ্যা করতে মনে হয় 2 ঘন্টা লাগতো। অপি শব্দগ কিয়া ব্যবহার করলো? অব্যয় শব্দগ। অব্যয় কাহাকে বলে? যেটা কোনোদিন পরিবর্তন না। ভগবানরে অপি বুলে আমি একথা আইগো। এপে যেতা যেতা ভগবান বজিয়ারে তাই। ভগবান ঔ, অপি শব্দর অর্থ আমার ঠারে ঔ। বারে, তা শক্তিমান অইলা দেখি তাই, তারাংতো দিকে শক্তিমান উতাও। অর্থে অপি। অর্থাৎ ভগবান অপি, জগদীশ্বর ভগবান, যেগরে ব্রহ্মা ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ, অনাদির আদি গোবিন্দ বুলেসে ঔ পরীক্ষিত মহারাজা তুরা ঠেকাত পড়িলুহান চা কুংহান ভগবান অপি। ভগবানরে ঠেকাত বেলল। তা রাত্রীঃ। সংস্কৃত ব্যাকরণ না পাকরলে খানি আহান লেরিক দিতে সংস্কৃত জ্ঞান খানি থানা লাগে। নাইলে তে বাহুরা দে বাংলার অনুবাদ করলে না অর। ওরা আমি বারো সংস্কৃতর মানু আনতে মাটি বাংলা শ্লোক নৌ পারিয়া। সংস্কৃত শ্লোক এতা মুখস্থ, বাংলা নৌ। তা রাত্রীঃ, গিরিগিথানি। তা রাত্রীঃ, তা রাত্রীঃ অর্থ হাজার হাজার রাতি। সা রাত্রি বুললে রাতি আহান। তা রাত্রি চা তৌতে সংস্কৃত ব্যাকরণে মাতেরতা, একবচন, দ্বিবচন, বহুবচন। তাহলে পরীক্ষিত মহারাজারে শুকদেব গোস্বামী ভাগবতহান হুনুয়ারগো ব্যাকরণ নারেরগো? না ঔ ভজন সাধনহান নাপাসেগো? মাতৃগর্ভে 18 বছর থাইয়া, যেগো জরম অইয়া হদিয়া বৃন্দাবনে যিতেগা ব্রজগোপে উলঙ্গ অইয়া হিনিতে লাজ নাপাসে। ভজনের শ্রেষ্ঠ, যেগোর লগে ব্যাসদেবর তুলনা পেয়া নার বুলতারা। উগো ব্যাকরণ নারিয়া ভাগবতহান লেখলগো। ভগবানপি, আমার ঠিক ভগবানরে অপি বুলিলে আমি এখন টাঙাইব। গোবর্ধন পাহাড় বাঙ্গুরি বারে কেঙা হলেও তুলের উপরে অপি বুললে এখন টাঙাইব। উহালো অহংকারলো কৃষ্ণ নাম উনাদিত নাইও। এরে কৃষ্ণগো একেবারে লেহাত নেই মানু। বুললে কৃষ্ণ নাম হুনতেইতা বৃন্দাবন। বৃন্দাবনে কৃষ্ণরে আবির্ভাব বুললে, বৃন্দাবনে তি হমাও নারতে, কারণ বৃন্দাবনর কৃষ্ণগো রাজাগো নাগই, গুরু রাহালগো। তোমার দ্বারকার কৃষ্ণগো রাজা হইতে পারে। বৃন্দাবনের কৃষ্ণ রাজা নয়, বৃন্দাবনে রানীর দেশ, বৃষভানুসুতা রাসনন্দিনী। এইখানে রানীর দেশ। গিরিগিথানি, ওয়ালা পইলাই ভগবানপি, ভগবান লেই অইন, কিয়া, গুরু রাহালগো মাটি দামিগো থাক। এপিতে দামিগো অইলে তে রাধারানীহে দামিগো নাই, কিয়া? তপ্তকাঞ্চনগৌরাঙ্গী। আমার দেখি দোলা নাগই, এপি দোলা মানু মেলাগো বহেসি, আমি দোলা দোলা বুলরাই, তোমার দেখি দোলা নাগই, তপ্তকাঞ্চনগৌরাঙ্গী। রাধে বৃন্দাবনেশ্বরী, যেহান মহাপ্রভুর রূপহান। গৌর রূপহান, কার রূপহান? রাধারানীর রূপহান। তাহলে তোমার বৃন্দাবনের কৃষ্ণগোতে আমারাংতো কালাগো নাই, আমি কালা মানু বই তাহে। হায়, আমারাংতো কালাগো। কিয়া বুলে তা কালা সেনা? আমার হাতে কালা সেনা, কালা সেনা কাহাকে বলে? বাতরারিগর মাঝে কালি যেতা থারুতা মালকে সাতুয়ানোর হবাই আগে নজর না লাগাক বুলিয়া তারে কালা সেনা নাঙে হাঁকুমাই থদেসেন। কিয়া নজর না লাগানিকা কালি টুপিগর কালি তাই আমার লগে সমান থা। আয়, তাহলে কালা সেনার লগে কার তুলনা? হুনার থাকি চকচক করের গিথানক আহানর লগে কালা সেনার য়ারি। অতএব রাধারানীর এ বৃন্দাবনে আর হমিতেগা ভগবান শ্রীকৃষ্ণ, ভগবানপি। তা রাত্রি শরদোৎফুল্লমল্লিকাং বীক্ষ্য। এ শ্লোকে খানি হবা করে বুঝি, বিশ্বরণ্য মানু হুতারা। শরৎকালে, শরৎকালহান বুললে কুংহান অইতই? কার্তিক রাস পূর্ণিমা। চা, রাসহানাত ব্যাখ্যা করতেগা শুকদেব গোস্বামী কতি ভুল করে না। এক নম্বর ভুল করলো তাই ভগবানপি। উপেইত আমি বড় দুঃখ পেইলাং। অনন্ত দেবর গোসানা নাচের আগরে অপি বুলে দেনা। এগোদে বারো তা রাত্রি বুলে দেনা। রাস্তা এক রাতি আরাত করিয়া। কত হারাতি। একো টাকাইগো, ব্যাকরণে একো টাকাইগো, তা রাত্রি, সারাত্রি কেন বুললে? একরো আর এক বুলাহান কলহান কুংহান, শরৎকালে। শরৎকালে মল্লিকা ফুল সাত করল। ভগবানপি তা রাত্রি শরদোৎফুল্লমল্লিকাং বীক্ষ্য। হার নাপাসে মানু আগ অইতে মিতে মল্লিকা ফুল নচিনু, লেরিকহান পাকরেসুতা। মল্লিকা ফুল তা সাতরতা বসন্তকালে। এখন রাসহান করোয়ারতা শরৎকালে। গিরিগিথানি ইয়াকর তৈব। লঞ্চাকর সিজনে লঞ্চাক কাঁচা লঞ্চাক খাওয়ারি বুলে আইহুতাং নাই। তাহলে পরীক্ষিত মহারাজারে আজি ভাগবতহান হুনুয়াইতে ভুল হুনুয়ারতা না শুদ্ধ হুনুয়ারতা? শরৎকালে রাসহানার মাঝে মল্লিকা ফুল সাত করলে হানতে, উঠাইলেতে, লঞ্চাকর সময় লঞ্চাক না ধরুই আর না ধরুয়ারতা, খাটালর সময় খাটাল ধরে, লঞ্চাকর সময় লঞ্চাক ধরে, শরৎকালে মল্লিকা না সাত। চা, ভাগবতহান হুনুয়ার উল্টাপাল্টা লাগিল, তা কুংহা। বুলে শরৎকালে মল্লিকা ফুল সাত করেইল। রাতিয়া নাচেসি বুলতে কত রাশি নাচেসে বুলেইল। ভগবানপি তা রাত্রি শরদোৎফুল্লমল্লিকাং বীক্ষ্য। শরৎকালে মল্লিকা দেখলো তা কুংগই? ভগবান শ্রীকৃষ্ণই। গন্তুং মনশ্চক্রে তা বেড়া লাগিয়া। এহান বসন্ত রাসহান বুলিয়া নুকুলিল তা। মূলেতে নুকুলিল সময়হান কার্তিক রাজা নুকুলেছে। নিত্যরাস, কুঞ্জরাস, বসন্তরাস, শারদীয় রাস। ওয়ালো রাসলীলালো নিয়াম ব্যাখ্যা করানি থক নেই, রাখিলা আচ্ছাদিত বস্তুহান, খেয়া ভগবান শ্রীকৃষ্ণ পেয়া বেড়া লাগেছে। লঞ্চা করেসি জনে নীল, সে জনা লঞ্চা খারগা। খাটল না ধরেসে সে জনা হারাত খাটল খারগা। এহানর ব্যাখ্যা করতে গিয়া বৈষ্ণবে ব্যাখ্যা করলাতা কুংহান? ষড় ঋতু, ষড় ঋতু যেতা আছে ঔতা রাসহানাত বংশীধ্বনি করানিকা প্রভুয়ে মনিল দিন উহান। বসন্তগ আয়া শরৎকালে মাতেরতা, মি যদি বসন্ত অইয়া মি সাতহুতাতে কি কারণে রাসহানর মাঝে সাতনির কা নাই হায়, মি কুম্বাকা নাচন উহান হার নাপাউরি, মি সাতইতে বাধ্য। রাসহানও না, শরৎকালে তি রাসহান নাচর বুলিয়া মি বসন্ত বাসিয়া থা নারতৌ, মি তর উপেই সাতৌরিগা। অর্থহান ইলতাই রাসলীলাতে ঋতুর কোনো প্রশ্ন নেই, সময়ের কোনো প্রশ্ন নেই, কোনোতার কোনো প্রশ্ন নেই বুলিয়া শরৎকালে মল্লিকা ফুল সাতসে হায়। এহান বৈষ্ণবে ব্যাখ্যা করতারা হায়। গন্তুং মনশ্চক্রে যোগমায়া সমাবৃতঃ। ঠেকাত পড়িল তাতে কুংগ প্রভু, কুংগা। পতি অঙ্গে আবরণ, রাধায় অঙ্গে আবরণ, গোপী অঙ্গে আবরণ। এলাতা দিতাইও নাগই। জনমে আর হমাইতারা, তা চরণহান ছাড়া না হমাইতারা। যে মানুগরে নিক্কা নিক্কা চরণে হমাইতারা, প্রহ্লাদে আলিঙ্গন করানিকা মাতেহিলতা, না যুধিষ্ঠিরে মাতেহিলতা, না ভীমে মাতেহিলতা, 33 কোটি দেবতা ভগবান শ্রীগোবিন্দর চরণহান চেইতারা উপে, প্রভু তি সার হইয়া কইয়া কথা দেহিলেতা কুনা। আলিঙ্গন দিয়া মরে শীতল করো ওগো রাধে। তুমি তরু আমি লতা, তোমায় আমায় নাইগো ছাড়া। গিরিগিথানি খানিক হারপিকতা, আমি তে এলা নারগো নেইয়াতে। নাইলে নারো হানি দিলুইসতে, যে মনাউরি বেলা দেনা। এ রসে আঙ্গ যদি এলা পদা ও দিয়াইলে আহিত পানি। চুয়া চন্দন হইতাম যদি, অঙ্গেতে মাখিতাম গিরিগিথানি। ইশালবা কত বাসি নাই। ওয়ালমি রাসর এলাতা, জগতের মধ্যে শ্রেষ্ঠ ভজন হইল রাসলীলা। রাসলীলা যদি একবার অন্তরের অন্তঃস্থলেত্ত ব্রজগোপীর বেদনাও আনাক্রম হুনি, জীবনের শেষ, মানব জীবনের সার্থকতা। আমি বিষ্ণুপ্রিয়া মণিপুরী কুলে জরম অইয়া আমার জীবন এহানরে সার্থক করিয়া থাকিয়া বুলে আমি রাসলীলা আস্বাদন করে পারিয়া। পৃথিবীর কোনো বই নারতারা, জগতের কোনো শাস্ত্র, 14 শাস্ত্র, 18 পুরাণে না মাতাসি, চুয়া চন্দন হইতাম যদি অঙ্গেতে মাখি। গিরিগিথানি, প্রভুর চরণহান পেয়া হাব্বে দূরেত্ত ভক্তি করতারা, ব্রজগোপীয়ে মাততারা, হার আমি চুয়া চন্দন নাইলাং থাকিয়া। চুয়া চন্দন হইলাং হইস আকুবালা তোরাং মাঙইলাং হইস নাই। নাম সাগইয়া তোরাং খাইলাং হইস নাই। তুমি তরু আমি লতা, তোমায় আমায় নাইগো ছাড়া। গিরিগিথানি, এ কথাহান জগতে কোনোগই হুনেহিলাতা, কোনোগই মাতে পারো। এহানর মাঝে ভগবান শ্রীগোবিন্দই ডর পেয়া মাতের, আরে ব্রজগোপী, তুমি দিনে কথা দেশুয়ালো থক্ক আইলাই নাই, বাঁশিগ হুনিয়া হদিয়া হায়। মোর অবস্থাহানতে কিহান, কুংহান, বুলে মিতে নাম না লসু। অদীক্ষিত দেহাগলো কোনোগই বিয়া করা যিতারা আগো, না শুভ কামে যিতারা আগো, না জ্ঞাতি বাতাতারা আগো। আর মোরেতে নওয়া খোলাই নাই, মি বাঁশিগ ধরেসু গিরকেগই, জনম এহান বাহিরা য়ারিল থাইতে, গুরুদেবর আজ্ঞা নাম না লসু আনতে, মি আজিকার দিনে এহান মোর গুরুদেব, যোগমায়া বুলতারা মোরে নিংসিং অইবি। এ যোগমায়া, তি যদি মোরে কৃপা না করুরি উতাইলেতে, মি কৃষ্ণ কিসাদে রাসস্থলীত হমইতু অতা, যোগমায়া সমাবৃতঃ। প্রভুয়ে গুরুদেবরে ডাকলতা কুঙগ? যোগমায়া। হে যোগমায়া, তি যদি যোগ বিয়োগ এতা না করে দিলেতে, আজিকার নিজে মাধুর্য রসের রাসলীলাহানর মাঝে, তি ছাড়া মি এরাত হমা নারুরি, অতএব তোর চরণে মি আশ্রয় লউরি বুলিয়া ভগবান শ্রীগোবিন্দ যোগমায়া সমাবৃতঃ ওয়ালো রাসলীলাহান এসাদে লেরিকে ওপেনলি দেনাও না করে, গম নেই। ওয়ালো মহাপ্রভু দুয়ারঘাটে হিলতা, গিরিগিথানি। অনেক চৈতন্য চরিতামৃত লেরিক পাকরেসি মানু আসি নাই। এমুরেত্ত উমুর চৈতন্য চরিতামৃত পাকরিও। ইমে মিতে লেরিকে এনার মাঝে দিয়া বেললুতা, এতা তাপিক দেনার জাগা নাগই। অদীক্ষিত মানুরাং রাসলীলা নিগূঢ় তত্ত্ব ব্যাখ্যা করানি গম নেই। ক্যারে প্রভু নিজে দীক্ষা লইয়া হমারগা। সাধু বাবার পথেও যে কোনো গুরুদেব ওরার আশ্রয় লইয়া যে ভজে, কৃষ্ণ তারে নাহি ত্যজে, অন্য সব বৃথা মরে অকারণে। কারণ এ কৃষ্ণগ রাধারানীর আশ্রয় করিয়া পেইতারা আগো, এগো অষ্টসখীর মাধ্যমে পেইতারা আগো। তাই মি খানি আহান কাপিয়া ইয়া পৌইঙ্গা কুংহা, বুলে অষ্টসখী এতাতে কুনতা? দেহতত্ত্বর মাঝে অষ্টসখী অইলতাই কাম, ক্রোধ, লোভ, মদ, মোহ, মাৎসর্য, মন, বুদ্ধি, অহংকার। আমার দেহগর ভিতরে কাম, ক্রোধ, লোভ, মদ, মোহ, মাৎসর্য যে পাঁচহান জিনিস আছে, এ পাঁচহান জিনিস এহানর লগে মন, বুদ্ধি, অহংকার তিনহান যোগ দিলে আটহান। এরে আটগিরে মাতেরতা অষ্ট সখী দেহতত্ত্বের বিচারে। অতএব তোর ইন্দ্রিয়গ, তি যদি গুরুর আশ্রয় না কররগা, গুরুদেবরাং যদি আশ্রয় না করর, গুরু প্রদত্ত অষ্টাদশাক্ষর নামহান যেহান, মহামন্ত্রহান যেহান বামুন বৈদ্যর উহান নাগই, উহান উপনয়নহান। রাসলীলাত হমিতে গেলেগা, গৌরাঙ্গ মহাপ্রভুর ভজনে আইতে গেলেগা, ভুবনেশ্বর সাধু ঠাকুরে যে নামহান কৃষ্ণদাস বৈরাগ্য ঠাকুররাংত পাসিল, ও নাম উহানর ভিতরে আশ্রয় করিয়া চতুর্থী বিভক্তির নামহান, ও চতুর্থী বিভক্তির নাম উহানাত আশ্রয় করিয়া গিয়া তি রাসস্থলী নিগূঢ় তত্ত্ব এহানাত হমা পারতিগা। ওয়ালা প্রভু নিজেই আশ্রয় করেছেহান যোগমায়া। তাহলে অষ্ট সখী এতারে কুঙ্গই পরিচালনা করেরগ? অষ্ট সখী এতার ভজনহান ইলতাই রাধা কৃষ্ণের যুগল সেবা। ললিতা, বিশাখা, তুঙ্গবিদ্যা, ইন্দুরেখা, রঙ্গদেবী, শ্রীদেবিকা, যেতা আসিয়েতা গীতাহানর ভজনরতা নাগই, তানু কৃষ্ণর লগে মিলনও নাসিতারা, কৃষ্ণর লগে আলাপও নাসিতারা, তানু চেইতারাহান একমাত্র রাধা কৃষ্ণের যুগল মিলন। যুগল আরতিহান, যুগল সেবা ছাড়া, জন্মে জন্মে যুগল সেবা। এহানে আমার রাসহান যে কোনো কর্ম আহান লম করলে আমি যুগল সেবার আরতিহান লম করি। এহানাত্ত খানি পাখি অসেতা চন্দ্রাবলী। এরে আইলাংতা বসন্ত রাস। শারদীয় রাসহানাত্তে আমারতা কোনো ঝামেলা নেই, কার্তিক রাস উহান। উহানতে অষ্ট সখীর কথারাহান নিয়মে চলেরহান। কিন্তু এরে বসন্ত রাসহানে বাকার যে এহানাত খানি ঝামেলা আছে। কুনহান? এহান চন্দ্রাবলী আইলে। বিরোধী পার্টি আইতারা কাম। উহানলো শারদীয় রাস, এবাকা রাসহান দিয়া, এবাকা যত রাস অইতে তা ভাব খেলতাই। এহানা চন্দ্রাবলীর ইয়ারিহান আছে। কুনহান? চন্দ্রাবলী এগো কোনোদিন অষ্ট সখীর লগ না ধরেরি। চন্দ্রাবলী কোনোদিন রাধারানীরাং সারেন্ডার না করেরি। বিরোধী পার্টি নায়িকা। ওয়ালো তেই পার্টি ওয়ান কোনোদিন ভোটও না জিংলা হাসতে তো আমার আগ্রহ ন। চেতা চন্দ্রাবলী গো বিয়া নাং মাতো বুলে নৌ পারতে। কারণ ভোটে হারলা হানতে। কিন্তু রাধা হারু তাতে ভোটে জিঙে হিতা নাই। রাধার সখী কিবা ললিতা, বিশাখা, তুঙ্গবিদ্যা, ইন্দুরে গক গক মারতে। কারণ তা মিনিস্টার রাখিও নাই। ললিতা সখীয়ে শ্রীরূপ মঞ্জুরিগলো মিনিস্ট্রিহান দখল করিয়া বসে। চেইতা মিতাগো 12 দিনে কর্মকর্তাগই শ্রীরূপ মঞ্জুরিরাং না দি। চেইতা কীর্তন মাপুগই শ্রীরূপ মঞ্জুরির অনুমতি ছাড়া রাধাকৃষ্ণের যুগল সেবা পাইতে পারবে? রাধারানী পইলা মাতলেন, যাও তুমি মিনিস্টারের কাছে। কোন মিনিস্টার? শ্রীরূপ মঞ্জুরি মিনিস্টার। ও ললিতা না। আয়, মি যেবাকা বিপদে পড়ুরি দিন উহান মি ললিতে বুলিয়া কাদরি। ললিতে, কৃষ্ণ ছাড়া অইল বৃন্দাবনে। অন্তর্জালে রাজা বাকা দিতারা পে রাধারানী আর কার নাঙহান ধরিয়া কাদে দিও নাই। কার নাঙহান ধরিয়া কাদে দিতা? বুলে ললিতে, কৃষ্ণ ছাড়া অইল বৃন্দাবনে আরো তেজে বাকা লাহান দি। কিয়া কা বুললে? ললিতাই একমাত্র নারী তিন প্রকার। আকতা ট্যাং ট্যাং টটরতারা নিও লাগতাস। যেহানে গটক গটক উপরে কাঙতাই ললিতারা। নারী অইল তিন প্রকার। ওয়ালো ব্রজগোপীর নারীর মধ্যে তিন প্রকারের ভিতরে ডং ডং টটরলোগো নাং ললিতা, ওয়ালো ও চেয়ারম্যান। কৃষ্ণরে ধমক দিয়া থাইলে তেই দিরি। এমিতে কিতা করো? চন্দ্রাবলী কুঞ্জে। আমার এবার বিপদে বেলিয়া, মানু ও ওদের মরে যিরি। এন মাতিয়া থাইলে চন্দ্রাবলী মাতি দি। ওয়ালো নালিশ কারে করতারা তা, দেখো টং টং টটরতারা। ওয়ালো রাধারানীর গোপীর ভিতরে বিশাখা ইলতাই সমাধানর গোপীগো। বারো গর্গ পাজালেরি ইলতাই বৃন্দা, বারো ধমক দিরিগো নাং ললিতা। এরা তিনগি নাইলে রাসহান নহব। কারণ গর ঠিক করতারা বিয়াপা না থাইলে গরু মানু আইতাই গো। বৃন্দাই বারো তোমার ঝামেলার পরে নহব রে। মি গরগ হাজা দৌড়িল মইলা। ললিতাই বারো চেই কাবি যাবি করিয়া চাক থেত করতো গো। বিশাখাই বারো মাতরিতে হে ললিতা পানে ধমক কিতা ইতি নৌ দিনে। বুঝিয়া পজাহান করিয়া মে যুগল আরতিহান করে বেলেগ। নারী তিন প্রকার, সমঝোতা নারী, ধমক দেকুরা নারী, গরপাজাল কুরা নারী। ওয়াল্লা, এরে এতার ভিতরে হাব্বিরে পেয়ার, কিন্তু চন্দ্রাবলীরে না পেয়ার বসন্ত রাজে। হান্তে ভগবান শ্রীকৃষ্ণই মাতেরতা, মি লীলাধারী কৃষ্ণ হান্তে গিরিগিথানি রাধারানী এগরে আরাকউ হবা করে চিনো কুংহান, রাতি আহান অইল মি চন্দ্রাবলীগরে জিংগা হারপেইতারাই রাধা হবা অনা শক্তিগো। মোরা মাটি বানা পেরি বুলরাই নাই, হাই, বানা আলি কালাইতো, একদিন যিতৌগা, কোনদিন বসন্তহান আহক আপ্পা। এরে চৈত্র মাসে রাস আইতই পি, চন্দ্রাবলীর কুঞ্জে গিয়া একদিন জিংগা থাই, রাধার চরিত্রহান হারপেইতারাই কুংহান। বুলে রাধা জীবনে লেরিক চাসেগো নাগই, মানুর ঘরে জিরিগাগো নাগই, দিন আহান মানুর ঘরে কুমিয়ান চেরিগাগো নাগই, জরমসে দিন উহান আহিগো জিপাসে, কৃষ্ণ নাহেসে পেয়া না মালতো বুলিয়া, মালক বাপকরে বারোটা বাজাসে পেয়া পাগলতাই রাধা। জনমে আর মালক ওই কাটলতা আহিগো না মেললো বুলিয়া। আস্তা পৃথিবী আর অটিল কুংহান, কৃত্তিকার ঘরে, বৃষভানুর ঘরে, অন্ধ জেলা নিঙল সমাগ জরমসে, বুলাতে কৃষ্ণই মাতে জরমে ও বারোটা বাজানিয়া করলে তা। আয়, ওরে কৃষ্ণ গেলগা পেয়া আহিগো মেলিয়া, বাগাইলতা কুংহান, আমার নয়ন কৃষ্ণ ছাড়া জানে না, আমার বদন কৃষ্ণ ছাড়া জানে না, আমার ভাব কৃষ্ণ ছাড়া জানে না। ঔহানলো ভগবান শ্রীকৃষ্ণই মাতলো, হা, এগো কিসাদেগো ওয়ারা খুরুম চিনো কুংহান। জগতে আরো যত মানু এতা, মিলিটারিত গেলেগাও অসুবিধা নেই, ইলেকশন ডিউটিত গেলেগাও অসুবিধা নেই, বাজারে গেলেগাও অসুবিধা নেই, একমাত্র রাধার কৃষ্ণগো, সিংহ আইলেও বারাতে জানে না। চন্দ্রাবলীর কুঞ্জে গেলগা বুলিয়া। নীলুয়া বসনহান যমুনার মাঝে এরা দিল। আজি তো আর নীলুয়া পতি না পিদতৌ। কারণ যেগরকা বুলিয়া নীলুয়া বসনহান পিদেছ, যেগরকা বুলিয়া নয়নহান মেলেছ, আজি ঔ গিরকগো চন্দ্রাবলী কুঞ্জে গেলগা। এলো পইলা তো করে বেলে বাক্কা দি লই লইস। খালি সাম করি গা বাক্কা সময় আর ওই পাউরি। চন্দ্রাবলী কুঞ্জে রাধা গেলিগা বিলাপে হানে, নীলুয়া বসনহান যমুনার বেলাইল পে, ভগবান শ্রীকৃষ্ণ আরাকউ হারপেক বুলিয়া কিহান করল? বুলে লীলাধারী কৃষ্ণ। লীলাধারী কৃষ্ণ, পীত বসনধারী কৃষ্ণ, নীলুয়া বসন পিধিয়া রাধারাং ফইগা। আরাকউ রাধা তিয় মাটি কাদুরি মাহিতে, জগৎবাসী হারপাকা, তোর বেদনাহান কতিহান বুলপে, ভগবান শ্রীকৃষ্ণ আঙকরলতা রাধারে, হে রাধে। মি কার কুঞ্জ না গেছু, কিয়া অসারে করুরিতা, পুথি ফালি কিতা বেললে। ভগবান শ্রীকৃষ্ণই জগত এহানর মানু এতাই লেরিক এগো লেখেইতা কিতা বুলিয়া। ভগবান শ্রীকৃষ্ণ জীবনে মিছা না টটরা। ভগবান শ্রীকৃষ্ণর দেখি হাসা মানু পৃথিবীত নেই। ভগবান শ্রীকৃষ্ণ বেজালিয়াগো নাগই। রাধারানী মাতিরিতা, হো বেজালিয়াগো। না বেজালিয়াগো নাগই, ইমান হারপিতাই কুংহা। বুলে, হে কৃষ্ণ, তি চন্দ্রাবলীর কুঞ্জে নাগেসত গাঁৱতে হাই হান নাই হাই। দলা ফেইসম বেলিয়া নীলুয়া শাড়ি পিদানি হাতে কুন্দিনেত্ত হিকলে হা। বৃন্দাবনে দলা ফেইসম পিতারা মি হারপাসু, লেরিকেও লেখা এতা কিহান, ভগবান শ্রীকৃষ্ণ পীতবসনধারী, কিন্তু নীলুয়া শাড়িধারীতে লেখা নেই। আরে আজিকার মন মুঙারা দু মাসতে আর ফেইসম না শাড়ি, এলা করে চাবে না। জগৎবাসীর বেদ শাস্ত্র, 14 শাস্ত্র, 18 পুরাণ, এতা রাধারাং ফেল মারের এহান বুঝা দেনা কা মাতের হায় রাধে। জগৎবাসীর আমি সত্যবাদীগো অইলেও তোর প্রেম এহান আমি মিথ্যাবাদীগো। এহান হংকরানিকা বুলিয়া রাধারানীর চরণে ডিগল গইয়া প্রভু হমা দিয়া মাতেরা, হে রাধে, তোমারও লাগিয়া রসতত্ত্ব লাগি গোকুলে আমার স্থিতি গো রাধে। এরে বৃন্দাবনে না, মি চন্দ্রাবলীর কুঞ্জে গেলেগাও মনহানতে তোরাং থসুগ নাই। জেঠি বনকগর ঘরে জাঙাকাগ গেলেগা কিয়া মাতিক সৌরিতা। তিতে জরমসত দিনুহান, বিন্দপাহাতর নিঙলগ নাই, বৃষভানুয়ে কৃত্তিকাইতে বাহিয়াইতে বাহিতা নাই, তিতে জরমর য়ারিও হার না পাউরি, মরণর য়ারিও হার না পাউরি, কৃষ্ণ ছাড়া কিত্তাও হার না পাউরি হানতে, জাঙাকাগই বুঝিয়ে কাগর ঘরে গেসুগা বুলিয়া, নীলুয়া বসন উড়া যাবে তারা তা। তোর হত্তুকার জনম হাতে বিন্ধ্য পর্বতর জনম আর নাই। চন্দ্রাবলী উতে তোর জেঠি বনকগ নাই। জেঠি বনকগর ঘরে জাঙাকগ গেলেগা কোনো অসুবিধা হে থা। জগত এহানর বেয়াপা থাই মরে আরতি দিতারা, তি কোনোদিন খালপাল না করো। জগত এহানে একাদশী করতারা মোরকা নাই। জগত এহানর বেয়াপাতা হাবিয়ে হমাইতারা উপে। ডিঙল অইয়া পড়িয়া গিয়া তারা আটকা খাবে নাই। হুদ্দা চন্দ্রাবলীর বেলাইতে কিয়া? চন্দ্রাবলীর বেলায় ঝামেলাহান না করি। রাধাকুণ্ড, শ্যামকুণ্ড, গিরি গোবর্ধন, নিধুবন, জাবর, বরসানা, নন্দালয়, চরণ পাহাড় এতা হাব্বি মি তোরকা হংকরে হুতা। জগৎবাসী মোর চরণহান বিসারতারাগো, মি রাধার চরণহান বিসারতারাগো। এরে কথাহান ব্যাখ্যা করলে উপে। গিরিগিথানি, মি নিয়াম সাম করে যাউরিগা কুংহান। বসন্ত রাজে আমারতাই ব্যাখ্যা না করতারা জিনিস আহান থার কুংহান। মূলেতে বেইবুনিয়ে বেইবুনিয়ে বাহিরে থিনাইলেও ভিতরে চান্দা। এহান সবসময় মনে থইও। ওয়ালা বেইবুনিয়ে লাগলে আগরে আগই না পান করিও। লমইতে তরে ঠিক করে দিয়া চান্দাইতাই। জগত এহানে হারপাইতা রাধাই চন্দ্রাবলীয়ে থিনা। ভাগবতহানর মাঝে নিগূঢ় তত্ত্বর ভিতরে রাধারানী এবং চন্দ্রাবলীর গোপন য়ারি আছে, ঔহান হাবিগই না ফঙকরতারা কুংহান। প্রথমে জেঠি বনকুমারাং খাত করে দিল গো রাধা। কুংহান, না পুড়িও রাধা মোরে, না ভাসিও যমুনার জলে, প্রাণ গোবিন্দ আইলে সেবা যত্ন করিও বুলে যেহান এলাহান দিতারা ঔহান, কারাং দিতারাগাহান, চন্দ্রাবলীরাং রাধাই দিদিগা। হাতে কটাইয়া, দশম দশা বুলতারা নোয়ারা ঔহান লাকড়ি পে। মি জিগত পড়িয়া মরুরিনি, যমুনার ডুবুরিনি, মি জানার সময় মোর প্রাণ গোবিন্দরে আগরাং কাত করে জানা মনাউরে, জগৎবাসীর মধ্যে চন্দ্রাবলীরাং মি রাধাই কাত করে দেনা মনাউরি মোর প্রাণ গোবিন্দরে। কারণ মি জিংতাইতো না নাইতো আনার কোনো। কারণ মোরাং যে নোয়ারাহান লাগেসেহান, কৃষ্ণ বিরহে যে কোনো সময় মি দৌ অইতো। উপে চন্দ্রাবলীরে মাতল হার, হে চন্দ্রাবলী, তি নাম আহান লনে। ওয়ালারে আমার তানে কই নাম লইতারাও তাই, না লইতারাও তাই, তর্ক আহান চলের তাই। এহান চন্দ্রাবলী বারো রাধার তর্ক। কুংহান, বুলে না না চন্দ্রাবলী ও নাম লনা না করে দিগো। কিতার নাম লনা? কৃষ্ণ হমাইতো নাম লনা লাগে না। রাধাই মাতিরি তাই নামহান লইয়া শুদ্ধভাবে সেবা কর। ঔদিনহান চন্দ্রাবলীরে রাধাই দীক্ষা দিল। চন্দ্রাবলীরে রাধাই দীক্ষা দিল তা ঔদিনহান। মি অষ্টাদশাক্ষর নামহান তরে সেং করে দেউ। এ লেরিক এহান শ্রী শ্রী রাধারানী তত্ত্ব বুলিয়া লেরিক আহান ইস্কনর অভয়াচরণ প্রভুপাদ লেরিক ঔহান লইয়া পাকরবা। গ্রন্থভেদহান পাকরানি লাগে। ঔহানাত এহান ব্যাপারে শ্রেষ্ঠ আছে। এবং পঞ্চতত্ত্ব কিসাদে সখী অইলা ঔহান ডক্টর মহানামব্রত ব্রহ্মচারীর গৌর কথা লেরিক ঔহান। কারণ গ্রন্থ না পাকরিয়ে আমি উপনিষদ সিদ্ধ পুরুষর গ্রন্থতা পাকরানি লাগে। ঔপেইর মাঝে চন্দ্রাবলীরে দীক্ষা দেসে। দীক্ষা দেনার পরে রাধারানীরে গুরুদক্ষিণা দে বুলতা। চন্দ্রাবলীয়ে গুরুদক্ষিণা দেনা কা মাতল। মি দীক্ষা লইলু মাইতে গুরুদক্ষিণা দেনা লাগে। ওয়ালো চন্দ্রাবলীরে ঔদিন উহা রাধাই মাতেছিলে তা গুরুদক্ষিণা দ্বাপর যুগে নাগই, কলি যুগে মি রাধারানীর ভাবকান্তি বিলাস এহান ফঙকরানিকা বুলিয়া অন্তরে কালারো বাইরে গৌরারূপ অইয়া সুরধুনীর তীরে কীর্তন করতৌগা উপেই, তি নিত্যানন্দ প্রভু ইয়া সুরধুনীর তীরে মোর লগে হরিনাম কীর্তন করতে, ঔদিন উহান গুরুদক্ষিণার একমাত্র সম্পত্তিহান ইলতাই হরিনাম কীর্তন। ওয়ালো নামর বেগ দিতারা তা হরি দীক্ষা লনার পরে। কারণ শুনিলাম 32 অক্ষর জপ না করলে গুরুদক্ষিণা না। ওয়ালো আজিকার নাম এহানাত কীর্তন মাপুগর রূপে যেগো বাবুনগো বহে, এগো ইলতাই চন্দ্রাবলী। রাসলীলা তত্ত্বে চন্দ্রাবলী, দ্বাপর যুগে বলরাম, ত্রেতা যুগে লক্ষ্মণ, সত্য যুগে অনন্ত দেব। সত্য, ত্রেতা, দ্বাপর, কলি। এরে কলি যুগে আইয়া নিত্যানন্দ প্রভু চন্দ্রাবলী ইয়া, গোপীরূপে চন্দ্রাবলী এবং ভগবান শ্রীকৃষ্ণর বাহব দেহা গইয়া হরি সংকীর্তনার মহাপ্রভু 24 বছর বয়সে সন্ন্যাস দীক্ষা লনার পরে নিত্যানন্দ প্রভু 20 বছর প্রভুরে বিসারতে বিসারতে আইয়া নবদ্বীপে আহিলার। নিত্যানন্দ প্রভু কীর্তন মাপু করে দিয়া ভারতী গোসাইরাং দীক্ষা লইয়া, সন্ন্যাস দীক্ষা লইয়া মহাপ্রভু সালই। গিরিগিথানি লম পরিক্রমে নাই। অতএব আজিকার এ মৃতা বৈষ্ণবী ইমা গিথানক এগো বসন্ত রাজে যাত্রা করেসেগো থকিয়া, অদ্যাপিও সেই লীলা করে গৌর রায়, কোন কোন ভাগ্যবানে দেখিবারে পায়। আমি আহিগলো না দেখলেও এই দিব্য আহিগলো হাবিতা দর্শন করেরি। তাই আজিকার নাম এহান শ্রবণের মধ্য দিয়া আজিকার মৃতা বৈষ্ণবী ইমা গিথানক এগই তেই সশরীরে নাইলেও ভাবদেহা বলো হাব্বির চরণ ভিক্ষা মাগিরিহান। আজি যেসাদে রাসলীলাহানাত, বসন্ত রাস এহানাত, রাধারানীয়ে যেসাদে চন্দ্রাবলীরে দীক্ষা দিয়া রাধা কৃষ্ণর দিব্য লীলার ভিতরে আশ্রয় দিল, ঔসাদে গাঙে এরা থাইতে কোনো লগে ডাটইয়া টটরলো, কোনোরা অপরাধ আহান করিয়া থাইলো, মিতে চিরজীবনকার কা প্রভুর চরণে যাত্রা করলু হানতে, হাব্বিয়ারে মোরে হরিধ্বনি আহান করে আশীর্বাদ করে। নিরন্তরে নরে রাখ, বলো হরি হরি। নিয়ামটি বলে থাং। দে নাম সংকীর্তন। আসর গো আবে দে হানি। মাসিয়া ওদের সা, তোর দেহ কাবি আনে। ওরা শুনিলা, ওদের মে থামান দেহা। হায়, আমি ওনারও ফটো। হায়, হায়। রাধে রাধে। অলম করিক।